ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ މި ބައްދަލުކޮށްލީ އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން. އަދި މި ހަފްތާގަ މި ފަށަނީ މުޅިން އާ ރީތި ވާހަކައެއް. މި ވާހަކަ މީ ތަރްޖަމާ ކުރައްވާފައިވާ ވާހަކައެއް. ވާހަކަ ތަރްޖަމާ ކުރެއްވީ އަލްފާޟިލް ޢަބްދުއްޝުކޫރު ޢަލީ. އޭނާ މި ފޮތުގެ ފެށުމެއްގަ ލިޔުއްވާލައްވާފަވޭ، ވާހަކަ ލިޔުމުގެ ދުނިޔެއާ ވަކިވެގެން އެތައް އަހަރެއް ދިޔުމަށްފަހު، އަނެއްކާވެސް ތިޔަބޭފުޅުންނަށްޓަކާ ރީތި ވާހަކައެއް ލިޔުމަށް މި ފަށާގަތީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެދިވަޑައިގަތުމުގެ މަތިންނޭ. މިފަހަރުގެ މި ވާހަކަޔަކީ މިހާތަނަށް އަޅުގަނޑު އާރު މެދުވެރިކޮށް، ތިޔަ އަރިސްތަކަށް ގެނެސްދީފައިވާ ވާހަކަތަކާ ވަރަށް ތަފާތު އެހާމެ ރީތި ވާހަކައެކޭ. މި ވާހަކަ ލިޔުމުގައިވެސް އަޅުގަނޑު މަސައްކަތްކުރީ ޢިބާރާތްތައް ވީހާ ބޮޑަކަށް ދިވެހިބަހުގެ ގަވާއިދުތަކާ އެއްގޮތަށް ގެނެވޭތޯއޭ. ލަފްޒީ މާނަ ލިޔުމަށްވުރެ ބޮޑަށް ބަލާފައިވާނީ ދިވެހިބަހަށް ރީތި ގޮތަށް ގެނެވޭތޯއޭ. އެކަމަކު ވާހަކައިގެ އަސްލު ނުގެއްލޭނޭ ގޮތުގެ މަތިންނޭ. ބައެއް މުހާވިރާތައް ދިވެހިންގެ ތެރޭގައި އެ މުހާވިރާއެއް ބޭނުންކުރާ ގޮތަށް ގެނެވިފައިވާނެ. ތިބޭފުޅުންގެ ހިތްޕުޅު ހަމަޖެހޭނީ އެގޮތަށް ކަމުގަ އުއްމީދު ކުރަމުންނޭ. އާދެ، ދެން ވަނީ ވާހަކައިގެ ފެށުން. ވާހަކައިގެ ނަމަކީ ފޮނި ކަރުނަ. އާފާޤު މިއަދު އޮފީހަށް އައީ ފިކުރުކޮށްކޮށް ވިސްނާ ހަދާފައިވާ ރޭވުމަކާ އެއްގޮތްވާ ގޮތުގެ މަތިންނޭ. ވޭތުވެދިޔަ ހަފްތާއިން ފެށިގެން އޮފީހަށް އައުމުގައި މީހަކު ހައިރާންވާ ފަދަ ބަދަލުތަކެއް އޭނާ ވަނީ ގެނެއްސޭ. ބައެއްފަހަރު އަންނަނީ މާ އަވަހަށޭ. އަނެއްބައި ފަހަރަށް މާ ލަހުންނޭ. މިއަދު ކުއްލިއަކަށް އޭނާ އޮފީހަށް ވަންގޮތުން ހީވީ ކަންތައްތަކެއް ހޯދާ ތަހުގީގެއް ފަށަން އުޅުނީ ހެންނޭ. އޮފީހުގައި މަސައްކަތްކުރާ އެންމެން ތިބޭނީ އާފާޤު މިހާރު ކަންތައް ކުރަމުން މިދާ ގޮތުން ހައިރާންވެފޭ. އެގޮތަކީ އާފާޤަކީ ވަގުތަށް ފަރުވާ ބަހައްޓައިގެން އުޅޭ މީހެއްކަން އެންމެން ވެސް ދަންނަ ކަމެއް. އަދި އެހެން މީހުން ވެސް މި އުސޫލަށް ލެނބުމަށްޓަކާ އޮފީސް ހުޅުވުމުގެ 15 ވަރަކަށް މިނެޓު ކުރިން އޭނާ އަބަދުވެސް އޮފީހަށް އާދޭ. މިގޮތަށް އަންނަ ބައެއް ފަހަރު މަގުމަތީގައި ހިނގާލަ ހިނގާލަ ހުންނަނީއޭ. އަދި އަނެއްބައި ދުވަސްދުވަހު ކާރުގައި މަޑުކޮށްލައިގެން އިނދެ ކޮންމެވެސް ލިޔުންތަކެއް ބަލަނީއޭ. ބައެއްފަހަރު އޮފީސް ފޮޅާ ސާފު ނުކުރަނީސް އޮފީހު ތެރެއަށް ވަދޭ. އޭރު އޮފީސް ފޮޅާ ސާފުކޮށް ހަދާ ޕިޔޯނުން ތިބޭނީ ބިރުން ތުރުތުރު އަޅައަޅައޭ. އެހާ ކުރިން އޮފީހަށް އައުމުގެ އެއްބޭނުމަކީ ގަޑިއަށް އަންނަނީ ކޮން ބައެއްތޯޔާ، ގަޑި ޖެހިގެން އަންނަނީ ކޮން ބައެއްތޯވެސް އޮޅުން ފިލުވުމޭ. އޮފީހުގެ ޕިޔޯނުންނާ އެދުވަހަކު އޮފީސް ހުޅުވަން ހަމަޖެހިފައި އޮންނަ މީހަކު ފިޔަވާ އެހެން އެއްވެސް މީހަކު އާފާޤުގެ ކުރިން އޮފީހަކުން ނުފެނޭ. އާފާޤު ކަންތައް ބަހައްޓާ ގޮތުން އޮފީހުގެ ހުރިހާ މަސައްކަތެއް ވަރަށް ފުރިހަމަޔަށް ދަނީ ހިނގަމުންނޭ. އޭނާގެ އޮފީސް ހުންނަނީ އަރްޝީ މެންޝަން ކިޔާ އިމާރާތެއްގެ ތިންވަނަ ބުރީގައޭ. މިތަން އޭނާ ހޯދީ މީގެ 5 އަހަރު ކުރިންނޭ. އޭނާގެ ބައްޕަ ބަދުރުއްދީން ހާޓް އެޓޭކެއްގައި މަރުވިއިރު އާފާޤު ހުރީ އެމެރިކާގައި އޭނާގެ ބައްޕަގެ އެސިސްޓެންޓެއްގެ ގޮތުގައޭ. އެތާނގައި އޭނާގެ ބައްޕަގެ ކާރުޚާނާއެއް ހުރޭ. އެއީ ހަމުގެ ބާވަތްތައް އުފައްދާ، ހަމުން ހަދާ ބާވަތްތަކާ ހަން އެކްސްޕޯޓް ކުރާ ކާރުޚާނާއެއް. އާފާޤުގެ ކޮއްކޮ އިސްޙާޤާ އަންހެން ކޮއްކޮ ސައުބިޔާ ތިބެނީ އެމެރިކާގައި ކިޔަވާށޭ. އެހެންކަމުން މަންމަވެސް ކޮއްކޮމެން ގާތު އެމެރިކާގައި އިނުން ވަނީ ބޭނުންވެފޭ. ބައްޕަ ނިޔާވުމާއެކު އާފާޤު އަވަހަށް އެނބުރި އައިސް ބައްޕަގެ ވިޔަފާރީގެ ހުރިހާ ކަމަކާ ހަވާލުވެ، ހުރިހާ ކަމެއް ހަމަޖައްސާލައިފިއޭ. އޭނާއަކީ އީމާންތެރިކަމާއެކު މަސައްކަތްކުރުމުގެ މިޒާޖެއްގެ ވެރިއެކޭ. އޭނާގެ ޤައުމުގައި ގިނަ މީހުންނަކީ ލަރިކަނޑުގެ ބާރުގައި މަސައްކަތްކުރުވާ މީހުންނޭ. ނަމަވެސް އޭނާގެ އުސޫލު އެއާ މުޅިން ތަފާތޭ. އޭނާގެ އުސޫލަކަށް ހެދީ ޚުދު އޭނާ މަސައްކަތްކުރުމޭ. އީމާންތެރިކަމާއެކު އޭނާގެ ވަގުތުތައް މަސައްކަތުގައި ހޭދަކުރުމޭ. އޭނާ ނޯކަރުންގެ ގޮތުގައި ގެންގުޅެނީވެސް އެ އުސޫލު ޤަބޫލުކުރާ، އަދި އީމާންތެރިކަމާއެކު ވާޖިބު އަދާކުރާ މީހުންނޭ. މިހާރަކަށް އައިސް އަދި އިތުރު ކަމެއް ބަރާބަރަށް ހިނގަމުން ދޭ. އޭނާ ތަންކޮޅެއް ފަހުން އޮފީހަށް އަޔަސް ނުވަތަ އަވަހަށް އައިކަމުގައި ވިޔަސް ކޮޓަރިއަށް ވަދެވުމާއެކު ފޯނު ނަގާފައި ފަލަކްނާޒް ގާތު ކޮންމެވެސް އެއްޗެކޭ ބުނެލޭ. ދެން ހިނިތުންވެލާފައި އަތްގަނޑު ބާއްވަނީއޭ. ފަލަކްނާޒް މި އޮފީހަށް އައިތާ މިވީ އަދި އެންމެ 2 މަސް ދުވަހެއް. ނަމަވެސް އޭނާ ވަނީ މުޅި އޮފީހުގައި އުނދަގުލަކަށް ވެފޭ. އޮފީހުގެ އެހެން އެންމެން ވަނީ އޭނާގެ ކުރިމަތީގައި ގޮތް ހުސްވެފޭ. އޭނާ ހިތަށް އައި އެއްޗެއް ކޮންމެ މީހަކާ ދިމާއަށް ވިޔަސް ބުނެލޭ. އޮފީހުގެ މަސައްކަތުގައި ހަދަނީ އޭނާ އެފަހަރަކު ހިތަށް އެރި ގޮތެކޭ. އޭނާ އޮފީހަށް އަންނަ ކާރު ބޮޑުކަމުން އެންމެންނަށްމެ އެކަމުގެ އަސަރު ވަނީ ކޮށްފައޭ. އަނެއްކަމަކީ ކޮންމެ ދުވަހަކު އަންނަނީ އެންމެ ޒަމާނީ ފެޝަންތަކުގެ ހެދުމުގައޭ. އެ އޮފީހުގައި އުޅޭ އެހެން އަންހެން ކުދިން ފެންނަނީ އޭނާގެ ނޯކަރުންގެ ގޮތުގައޭ. އެފަކީރުން ކުރާނެ ކަމެއް އޮންނާނެ ހެއްޔޭ؟ މުޅި މަސްދުވަހުގެ ޚަރަދު ހަމަޖައްސަން ޖެހިފައި އޮންނަނީ ހަމައެކަނި އެމީހެއްގެ މުސާރައިންނޭ. ފަލަކްނާޒަކީ މުއްސަނދި ބައްޕައެއްގެ އިން އެންމެ ދަރިފުޅެކޭ. 500 ރުފިޔާ ދީފާ ހެދުމެއް ފަހާލުމަކީ އޭނާއަށް ކޮން އުނދަގޫ ކަމެއް ހެއްޔޭ؟ މާތްކަލާނގެ ރަޙްމަތްފުޅުން އޭނާއަށް ލިބިފާވަނީ ފިސާރި ރީތި ސިފައެކޭ. އޭނާ ވަނީ ބިޒްނަސް މެނޭޖްމަންޓުގަ އެމްއޭ ނަގާފައޭ. ގިނަގިނައިން ވާހަކަ ދައްކަނީ އިނގިރޭސިންނޭ. އެކި އެކި ހުނުންގަނޑުގެ ތެރޭގަ ބޮޑެތި ބަސްބަސް ބުނެލޭ. މިހެންކަމުން އޭނާ މި އޮފީހަށް ވަނީ ވަރަށް މަތީ ފަރާތެއްގެ ބާރާ އެކުގާކަން އެންމެން ދަނޭ. އެހެންނަމަވެސް އާފާގު ބަދުރުއްދީނަކީ ވަރަށް ހަރުކަށި މިޒާޖެއްގެ ވެރިއެކޭ. ނުފޫޒާ ރިޝްވަތަކީ އޭނާގެ ބަސްފޮތުގާ އޮންނަ ދެބަހެއް ނޫނޭ. އޭނާއަކީ މަސައްކަތްތެރިއެކޭ. އޭނާ ލޯބިކުރަނީވެސް މަސައްކަތްތެރިންނަށޭ. ބޭކާރު އަނގަތެޅުމާ ހީ ސަމާސާ ކުރުމަކީ ނުވަތަ މާފޮޅުވުމަކީ އޭނާ ރުހޭ ކަންތައްތަކެއް ނޫނޭ. އެހެންކަމުން އޭނާ ކުރާ އިންޓަވިއުގާވެސް ހޮވަނީ ބޮޑަށް ބޭނުންޖެހިފާވާ އަންހެން ކުދިންނާ ފިރިހެން ކުދިންނޭ. ބަނޑުބޮޑުކުރުން އެއީ އެހެން ހުރިހާ ބޭނުމަކަށްވުރެ މުހިއްމު ބޭނުމެއްކަމުގާ ދެކޭ ކުދިންނޭ. އެހެންކަމާއެކު އޭނާގެ އޮފީހުގެ މާހައުލު އޮންނަނީ ވަރަށް ސާފު ތާހިރުކޮށްނޭ. މީގެ ކުރިން މި އޮފީހުގާ މުވައްޒަފުންގެ ތެރޭގާ ހިމެނެނީ ތިން އަންހެން ކުދިންނޭ. އެކަކީ ސްޓެނޯ ޓައިޕިސްޓެކޭ، އަނެކަކީ ޓެލެފޯން ކްލާކެކޭ، ތިންވަނައީ މެނޭޖްމަންޓް އޮފިސަރެއް. ފަލަކްނާޒަކީ އެ އޮފީހުގާ ހަތަރުވަނަ އަންހެން ކުއްޖާއޭ. އޭނާއަށްޓަކާ ޚާއްޞަކުރެވެނީ ކޮން މަސައްކަތެއް ކަމެއް އަދި އެއްގޮތަކަށްވެސް ނޭނގޭ. ނަމަވެސް އޭނާ އަދި މަސައްކަތް ކުރަމުންދަނީ 3 މަސް ދުވަހަށް އެޕްރެންޓިސްއެއްގެ ގޮތުގައި. މިހާރު އޭނާގެ މަސައްކަތަކީ ކޮންމެ ހަފްތާއަކު އޮފީހުގެ ކޮންމެވެސް މީހަކާއެކު އެމީހާގެ މަސައްކަތުގާ ބައިވެރިވުމޭ. އެއީ އޮފީހުގާ މަސައްކަތްކުރަން ޖެހޭ ގޮތް އޭނާއަށް ދަސްކޮށްދިނުމަށްޓަކޭ. އެ އޮފީހުގެ ބައެއް މީހުންގެ ޚިޔާލަކީ އޭނާ ޓެލެކްސްއަށް ޚާއްޞަ ކުރުމޭ. ނުވަތަ އޭނާ އެކަމާ އެކަށީގެން ނުވިނަމަވެސް އާފާގުގެ ޕްރައިވެޓް ސެކްރެޓަރީއެއްގެ ގޮތުގާ ހަމަޖެއްސުމޭ. އާފާގު ދެކޭ ގޮތުގާ ސެކްރެޓަރީ ކަމަކީ ހަމައެކަނި ދެއްކުމެކޭ، ބޮޑުވެގަތުމެކޭ. އެހެންކަމުން އޭނާގެ ކޮޓަރީގާ ސެކްރެޓަރީއަކު ނުބާންދޭ. މީހަކަށް ކަމެއް އޮޅުންފިލުވާދޭން ޖެހިއްޖެނަމަ، ޚުދު އޭނާ އެމީހަކުގެ ގާތަށް ދަނީއޭ. އަދި އޭނާގެ ޚިޔާލުގާ އަންހެނުންނަކީ ވިޔަފާރީގެ ހުނަރުވެރިކަން ހުންނަ ބައެއް ނޫނޭ. އަދި އޭނާ ދެކޭ ގޮތުގާ ވިޔަފާރީގެ ރޮނގުގާ އަންހެނުންގެ ބުއްދިއަށް އިތުބާރު ކުރާކަށް ނުވާނޭ. އަދި އަންހެނަކަށް ކޮންމެހެން މަޖުބޫރުވެގެން މަސައްކަތެއް ހޯދަން އެދެފިނަމަ، އެމީހަކާ ހަވާލުކުރަން ޖެހޭނީ އެމީހަކަށް ކުރެވޭވަރުގެ ކަމެކޭ. އެކަމަކު އޭނާ ފަލަކްނާޒް މި އޮފީހުގާ ބެހެއްޓީ އެއްވެސް ބޭނުމެއް ނެތިއޭ. އެއާއެކު އޭނާއަށް މޭޒަކާ، ގޮނޑިއަކާ އަދި ފޯނެއްވެސް ޚާއްޞަކޮށްދިނޭ. އަދި ފަލަކްނާޒް ކަންތައްތައް ބަހައްޓާ ގޮތުން އެނގެނީ އޭނާ ކޮންމެސް ދުވަހަކުން އާފާގުގެ ކޮޓަރީގާ އިންނާނޭކަން މީހުންނަށް ދައްކުވަން އުޅޭ ހެންނޭ. ފަލަކްނާޒް އެދޭ ކަމަކީ ނުވަތަ އޭނާގެ މަޤްޞަދަކީ ކޮބައިބާވޭ؟ މި ސިއްރެއް އަދި އެއްވެސް މީހަކަށް ނޭނގޭ. އަދި އެކަކަށްވެސް ޚިޔާލުކޮށްލެވިފައެއްވެސް ނެތޭ. އޭނާ ކޮންމެ ހަފްތާއަކު އާ މީހެއްގެ މޭޒުދޮށުގާ ބާންދޭ. ނަމަވެސް ދައްކާ މަސައްކަތެއް ގަޔާވެގެން ދަސްކުރުމުގެ ބަދަލުގާ އޭނާ ގަޔާވަނީ އެހެން ކަންތައްތަކާއޭ. ހީވަނީ މި އޮފީހަކީ އޭނާ ކޮންމެހެން އުޅެން ބޭނުން ތަނެއް ނޫން ހެންނޭ. އޮފީހާ މެދު އޭނާގެ އެއްވެސް ގަޔާވުމެއް ނެތްކަމުގައޭ. އެހެންވިއްޔާ އޭނާ ކޮންމެހެން މި އޮފީހަށް ވަނުމުގެ ބޭނުމަކީ ކޮބައިބާވޭ؟ މިތަނަށް އަންނަ މީހުންނަކީ އެމީހުންގެ ދިރިއުޅުން އަމިއްލައަށް ހަމަޖައްސަން ޖެހިފައިވާ މީހުންނޭ. މިވާހަކަ އެއްދުވަހަކު ފޯނުން އާފާޤުވެސް ވަނީ އަޑުއަހާފައޭ. އެދުވަހު ފަލަކްނާޒް ހީކުރީ އާފާޤު އޮފީހުން ހިނގައްޖެ ކަމުގައޭ. ނަމަވެސް އޭރު އާފާޤު އޭނާގެ ކޮޓަރީގާ އިނޭ. އޭނާ ފޯނުގެ އަތްގަނޑު އުފުލާލުމާއެކު އިވެން ފެށީ ފަލަކްނާޒް އޭނާގެ ރައްޓެހި އަންހެން ކުއްޖަކާ ވާހަކަ ދައްކާ އަޑޭ. އޭ ފަލްކީ، އެ ބޮޑާ މީހާ އަތުއަޅުވާލެވިއްޖެ ނުވަތަ؟ އަދި ހަމަ އެއްވެސް މަގެއް ނުފެނޭ. އެޔޯ؟ ވަރަށް ބޮޑާ މީހެއް. އޭނާ ކޮޓަރިއާ ހަމައަށް އަހަންނަށް ގޮވާވެސް ނުލާ. ހަމަ ތެދެއްތަ؟ ބަލާވެސް ނުލާ؟ އާ، ބައެއްފަހަރަށް އެވެސް ހަމައެކަނި އާދައިގެ ގޮތެއްގަ. ވާ، ވާ. ކަލެއަށް ބަލާނުލާ މީހުންނަށް އުޅެވޭ ދޯ؟ ބުނަންތަ؟ މީ ހަމަ ރަނގަޅު އަނިޔާއެއް. ދުވާލު ދާ ހަތަރު ދަމު މި އުޅެވެނީ މިކަހަލަ ގޮތެއްގަ. އޯ، ޑޯންޓް ވޮރީ. ކޮންމެސް ދުވަހަކުން އޭނާ ކަލޭގެ ދަލުގަ ނުޖެހިއެއް ނުދާނެ. މިއަދާ ހަމަ އެގޮތަށް ކަލޭ ކިބައިން ހަމަ އެކަކަށްވެސް ސަލާމަތްވެފަކާ ނެތެއްނު. އާ، އާ، ދެން މާދަމާ ދޯ؟ އޯކޭ، ހަނދާން ނައްތާނުލައްޗޭ އިނގޭ. ގުޅާލާތި. ކޮންމެ ދުވަހެއްގެ ތާޒާ ރިޕޯޓް ދޭންވާނެ. މީ ދޯ މި ގަސްތުކޮށްގެން އުޅޭ ގޮތަކީ؟ އާފާޤުވެސް އަތްގަނޑު މަޑުމަޑުން ބާއްވައިފިއޭ. އޭނާ ގަސްތުކޮށްގެން އުޅޭ ގޮތެއް އާފާޤަށް އެނގޭނީ ކިހިނަކުން ހެއްޔޭ؟ އޭނާ މި އޮފީހަށް ގެނައީ އޭނާގެ ބައްޕަގެ ފިއްތުމުގެ ބާރުގައޭ. ޝޭޚް ޞަދުރުއްދީނަކީ ކާރުގެ ވިޔަފާރި ހިންގާ މީހެކޭ. މުޅި ޝަހަރުގާ އޭނާގެ ނަން އަޑުކިޔާފައިވާ މީހެކޭ. ދަރިދަރިކޮޅުން ލިބިފައިވާ މުއްސަނދިކަމެކޭ. ފަލަކްނާޒަކީ އޭނާގެ ހުރި އެންމެ އަންހެން ދަރިފުޅޭ. އޭނާގެ އަންހެނުންނަކީ ވަރަށް މޮޑަން އަންހެނެކޭ. މިހާރުވެސް ފެންނަނީ އަންހެން ދަރިފުޅުގެ އެއްބަނޑު އެއްބަފާ ދައްތައެއް ހެންނޭ. ޗުއްޓީގެ ދުވަސްތައް ދުއްވާލަނީ ސްވިޒަލޭންޑްގައޭ. ފިނިމޫސުމުގަ ބާޒާރު ކޮށްލުމަށްޓަކާ ދަނީ ޕެރިހަށޭ. އޭނާ އެމެރިކާއަށް ދިޔުން އެއީ ވަރަށް އާދައިގެ ކަމެކޭ. ރާއްޖޭގެ އަންހެންވެރިން ރީތި ފޮތި ގަންނަން ޗާނދަނީމަގު ފިހާރަތަކަށް ދިޔުން ކަހަލަ ކަމެކޭ. އަންހެން ދަރިފުޅު ވަނީ ބޭނުން ވަރަށްވުރެވެސް ބޮޑަށް މިނިވަންކޮށް ދޫކޮށްލާފައި. މަންމަޔާ އަންހެން ދަރިފުޅުގެ މިނިވަންކަން ވަނީ އެ ދެމައިންގެ ޒުވާންކަމާ ރީތިކަމާ ގުޅިފާކަމަށް ވާތީ، ޝޭޚް ޞަދުރުއްދީނުގެ އެއްވެސް އާރެއް ބާރެއް މިގެޔަކު ނުހިނގޭ. އާފާޤް އެއްދުވަހު ޝޭޚް ޞަދުރުއްދީނާ ބައްދަލުކުރަން ދިޔައީ ވަރަށް ބޮޑު ބޭނުމެއް ޖެހިގެންނޭ. ހަމައެއާއެކު ޝޭޚް ޞަދުރުއްދީނަކީ އޭނާގެ ބައްޕަގެ ވަރަށް ގާތް ރައްޓެއްސެއްވެސްމެ. އެހެންކަމުން އޭނާ އެމީހުންނަށް އިޙްތިރާމް ކުރޭ. 15 ވަރަކަށް މިނެޓްއިރު ވާހަކަ ދައްކާލުމަށްފަހު އޭނާ ބޭރަށް ނިކުތްއިރު ޝޭޚް ޞަދުރުއްދީނުވެސް އޭނާޔާއެކު ނުކުތެ. ކާރުގެ ކާރީގާ ތިބެގެންވެސް އެ ދެމީހުން ކޮންމެސް ވާހަކަކޮޅެއް ދައްކާލިއެ. އިއްތިފާގުން ދިމާވި ގޮތުން ފަލަކްނާޒްވެސް ތައްޔާރުވެގެން ކުލަބަށް ދާން ނުކުތީއެ. އާފާޤާ ދިމާޔަށް އޭނާގެ ނަޒަރު ހުއްޓުނީ އެވަގުތުއެ. ކިހާ ފުރިހަމަ ފިރިހެނެއް. މިހާ ހިތްގައިމު ފިރިހެނަކު މީގެ ކުރިން މީނާޔަށް ފެނިފައެއް ނެތެ. އާފާޤު ފަލަކްނާޒްގެ ބައްޕަޔާ އަތް ޖޯޑު ކޮށްލާފާ ކާރުގެ ދޮރު ހުޅުވާލާފިއެ. ވަރަށް ފާޑުވެރިކަމާއެކު ހުންގާނު އަނބުރާލުމާއެކު ކާރު ދުއްވާފާ ގޮސް ގޭޓުން ނުކުމެއްޖެ. ފަލަކްނާޒް ކާރުގެ ތަޅުދަނޑި އަނބުރަމުން ބޭރަށް ނުކުމެއްޖެ. ތަންކޮޅެއް ކުރިން ބޭރަށް ނުކުމެވުނަމަ ހާދަ ރަނގަޅުވީހޭ. އެހެންނަމަ އެމީހާ ރަނގަޅަށް ބަލާލެވުނީސް. ދެން ކުރާނެ ކަމެއް ނެތް. އޭނާ ނުކުމެގެން ހިނގައްޖެ. ހެމުން ހެމުން އައިސް ބައްޕަ ކާރިން ހުއްޓިފާ ބުނެފި. ބައްޕާ، އެ ކާކުތަ؟ އެއީ އާފާޤު، ބައްޕަގެ ރައްޓެއްސެއްގެ ދަރިއެއް. އޭނަ ކުރަނީ ކޮން މަސައްކަތެއް؟ މިގެއަށް އައީ ކީއްކުރަން؟ އޭނާ ވަރަށް ޖެހިލުންކުޑަ ގޮތަކަށް މި ސުވާލުތަކުގެ ޖަވާބު ހޯދިއެ. ހަމައެފަދައިން އެރޭ ޓެލެފޯން ޑައިރެކްޓަރީން އާފާޤުގެ ގޭގެ ފޯން ނަންބަރު ވެސް އޮޅުން ފިލުވިއެ. ނަމަވެސް އެގޮތަށް ފޯނު ކުރުން ރަނގަޅު ނުވާނޭ ކަމުގަ އޭނާއަށް ވިސްނުނެ. އޭނާއަކީ މީހުން މޮޔަކުރުވުމުގެ ފަންނު ދަންނަ ކުއްޖެކެ. ފިރިހެނުން އަންހެންކުދިންނާ ހެދި ދީވާނާ ކޮށްލެވެނީ ކިހިނެއްކަން އޭނާ ދަނޭ. އެހެންކަމުން ފޯނުކޮށްގެން ފުރަތަމަ އިސްނަގާކަށް އޭނާ ހިތްހަމައެއް ނުޖެހުނެ. އެހެން ގޮތެއް ފެނޭތޯ ވިސްނަން ފެށިއެ. އެ ގޮތް ވަރަށް އަވަހަށް އޭނާގެ ވިސްނުމަށް ފެނިއްޖެ. ބައްޕަ އެއްބަސްކުރުވަން އެތައް ދުވަހެއް ހިނގައްޖެ. ދަރިފުޅުގެ ވާހަކަތައް ބައްޕަ އަހަނީ ހެއްވާ ވާހަކައެއްގެ ގޮތުގައި. ކޮންމެ ފަހަރަކުވެސް ހިނިގަނޑަކުން ދުއްވާލަނީއޭ. އެންމެ ފަހުން އޭނާއަށް ޖެހުނީ މަންމަ އެއްބަސް ކުރުވާށޭ. އޭނާ ކުޑަދުވަސްކޮޅެއް ވަންދެން ތަނެއްގަ ވަޒީފާ އަދާކޮށްލުމުގަ އޮތީ ކޮންކަމެއްތަ؟ ގޭގަ ނުލާހިކު ފޫހިވާނެއްނު. ކޮންމެވެސް ކަމެއް ދަސްވިޔަސް ވެސް ރަނގަޅެއްނު. އެހެންނަމަވެސް ދެން އެހެން މީހެއްގެ ނޯކިރީ ކުރުމުގެ ބޭނުމަކީ ކޮބާތަ؟ މި ސުވާލު ބައްޕަ ކިތަންމެ ވަރަކަށް ތަކުރާރު ކުރި ނަމަވެސް، މިއަދާ ހަމަޔަށްވެސް މަންމަގެ ކުރިމަތީގަ ބައްޕަގެ އެއްވެސް ބަހެއް ނުވިކޭ. އެހެންވީއިރު މިއަދު ފަހެ މަންމަ ބަލިވާނެ ހެއްޔެ؟ އެހެންކަމުން ބައްޕަޔަށް ޖެހުނީ ހަމައެކަނި ހުއްދަ ދޭކަށް ނޫނޭ. އަދި ކިއެއްތަ އެކަން ކޮށްދިނުމުގެ މައްޗަށް ވަޢުދުވާން ވެސް ޖެހުނެ. ދަރިފުޅަށް ވަޒީފާ ހޯދާދޭން ޚުދު ބައްޕަ އާފާޤު ކާރިއަށް ދިޔުމަށް ވަޢުދުވިއެ. ކޮންމެ ފަދަ އަގެއް ދީގެން ނަމަވެސް އާފާޤުގެ އޮފީހަށް ފަލަކްނާޒް ވައްދާދޭން ޖެހުނެ. މި އަންހެން ދަރިފުޅަކީ އެއްވެސް މަސައްކަތެއް ކުރުވުމަށް އެކަށީގެންވާ ކުއްޖެއް ނޫންކަން ވެސް އެނގޭ. މިކަމަކީ އާފާޤަށް ޖެއްސޭ ބޮޑު އުނދަގުލަކަށް ވެސް ވެދާނެކަން ވެސް އެނގޭ. މި ހުރިހާ ވާހަކައެއް އޭނާ އާފާޤަށް ކިޔާދިނެ. އެ ވާހަކަތައް އަޑުއަހާފާ އާފާޤަށް ވަރަށް ބޮޑަށް އަސަރު ކުރިއެ. ބައްޕައެއްގެ އަނގައިން ދަރިފުޅަކާ ދޭތެރޭ މިހާ ސާފުކޮށް ވާހަކައެއް ކިޔާދޭނޭ ކަމަކަށް އޭނާއަށް ހީވެސް ކުރެވިފައެއް ނެތެ. މިހެންކަމާއެކު އާފާޤު އެކަމަށް އެއްބަސްވިއެ. އަދި ފަލަކްނާޒް އެއްވެސް ސަކަރާތެއް ޖެހިޔަ ނުދިނުމަށް އޭނާ ވަޢުދުވިއެ. އަދި ކިއެއްތަ ރަނގަޅު ނަތީޖާއެއް ނެރެދޭނޭ ކަމުގަވެސް ވަޢުދުވިއެ. ޝޭޚް ޞަދުރުއްދީނު ދިޔައީ އާފާޤަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދާކޮށްފައެ. އަނެއް ދުވަހު ފަލަކްނާޒް އޭނާ ވަޒީފާއަށް އެދޭ ސިޓީ ޓައިޕްކޮށްގެން އެ އޮފީހަށް ފޮނުވިއެ. އޭގެ އެއް ހަފްތާ ފަހުން އޭނާ އިންޓަވިއުއަށް ގެންދިޔައެ. އިންޓަވިއުގެ ދުވަހަކީ އެންމެ ފުރަތަމަ އާފާޤުގެ ކުރިމައްޗަށް ދެވޭ ދުވަހެއް. އެހެންވީމާ ދާންޖެހޭނީ ވެސް ވަރަށް ޚާއްޞަ ގޮތަކަށެ. އޭނާ އޭނާގެ ހެދުން އަލަމާރި ހުޅުވާލިއެ. ރަނގަޅު ހެދުމެއް ހޯދަން ފެށިއެ. އޭނާ ކަނޑައެޅީ މިދިޔަ އަހަރު މަންމަ ޕެރިހުން ގެނެސްދިން ހެދުން ލުމަށެ. އަނެއްކާ އޭނާ ވިސްނާލިއެ. ނޫނޭ ނޫނޭ. އޮފީސް ސަފުގެ މެކްސީއެއް ކަމަކު ނުދާނެ. އެހެން ފަހަރަކު ވެސް މެކްސީ ލެވިދާނެ. ސޫޓް ރަނގަޅުވާނެ. ޖިންސާ ބްލައުޒްގަ ވަރަށް ބޮޑު ފާޑު ޖަހާނެ. އަނެއްކާ ސާޅިއެއް އެޅިޔަ ކިހިނެއް ވާނެބާ؟ ސާޅި އެޅުމަކީ މާ މުސްކުޅި ސިފަ ޖަހާ ކަމެކޭ މީހުން ބުނޭ. އަދި އުމުރު މިވީ 23 އަހަރު. އަނެއްކާ އިންޓަވިއުގެ ދުވަހުގަ ހުންނަން ވާނީ ވެސް ޒުވާން ކުއްޖެއް ގޮތުގަ. މޮޔަ ޅަނދޮޅު ކުއްޖެއް ގޮތުގަ. އެންމެ ފަހުން އޭނާ ހިތްހަމަޖެހުނީ އަގުބޮޑު ސޫޓެކޭ. މަސްނޫއީ އިސްތަށިގަނޑެއްވެސް ޖެހިއެ. މޫނުމަތީގެ ރީތިކަން ބޮޑަށް ފާޅުވާ ގޮތަށް ލުއި ލުއިކޮށް މޭކަޕް ކުރިއެ. އޭނާ އިންޓަވިއު ކުރުމަށްޓަކާ ވަންނާނީ ބޯވެސް ދޯޕައްޓާ ނިވާކޮށްލާގެންނެ. އޭނާޔާ މެދު ކަންތައް ކުރަންވީ ގޮތް އޭނާ އައުމުގެ ކުރިން އާފާގް އޮތީ ކިޔާދީފައެ. އޭނާގެ މެނޭޖަރަށް އަންގާފާ އޮތީ އަންހެންކުއްޖާއަށް މޭޒަކާ ގޮނޑިއެއް ހަމަޖައްސާށޭ. އެޕޮއިންޓްމަންޓް ސިޓީ ދޫކުރުމަށްވެސް ބުންޏެ. އެދުވަހު ހަތަރުދަމު ދުއްވާލީ އޭނާއަށް އިންޓަވިއުއަށް ގޮވާނެ ކަމަށެ. ނަމަވެސް އޭނާ އެތެރެއަކަށް ނުގެންދޭ. މިހެން އިންދާ 1 ޖަހާލަން އުޅެނިކޮށް އާފާގް އޭނާ ކޮޓަރިން ނުކުމެގެން ދާތީ އޭނާއަށް ފެނިއްޖެ. މިހެންކަމުން އާފާގްގެ ފަހަތުން ހިނގާގެންފިއެ. އަރާ ހަމަކޮށްފާ ބުނެފިއެ. ސަރ، އަޅުގަނޑު އައީ އިންޓަވިއުއަށް. ކަލެއަށް އެޕޮއިންޓްމަންޓް ސިޓީ ލިބިއްޖެނު ދޯ؟ ލައްބަ ސާހިބާ. އެހެންވިއްޔާ އެ ނިމުނީ. ވަޒީފާއަށް ހޮވުނީ. އިންޓަވިއުގެ ބޭނުމެއް ނޯންނާނެ. މާދަމައިން ފެށިގެން އޮފީހަށް އަންނާނެ. ކިހާ ފޫހި މީހެއް. މާ ބޮޑުވަރު އަރުވާނުލާ އާދެވުނުކަންވެސް ރަނގަޅު. އެހެންނޫންނަމަ ހުރިހާ ކަމެއް ވީހީ ބޭކާރު. ފަލަކްނާޒް ހިތާ ހިތާ ކިޔާލިއެ. މި އަންހެން ކުއްޖާ ފެންނަނީ ގަބޫލު ކުރެވޭ ގޮތެއްގަ. އާފާގްވެސް ވިސްނާލިއެ. ދެން ވާގޮތެއް އެނގިދާނެތަ؟ ދިރިއުޅުމުގެ ހިތާމަތަކާ އުނދަގޫތައް އޭނާ ވަނީ އުފުލާފައެ. އޭނާގެ ބައްޕަޔަކީ ވަރަށް ވިސްނުންތެރި، ވަކިގޮތެއްގާ ހިފަހައްޓާ ގޮތްދޫނުކުރާ މީހެކެ. އޭނާ އާދަޔާ ޚިލާފު މީހަކަށް ވީ އާދައިގެ މީހެއްގެ ގޮތުގާ އުޅެމުންނެ. އޭނާގެ ދަރިފުޅަށްވެސް ދިނީ މި ތަރުބިއްޔަތެއް. އޭނާ ދަރިފުޅަށް ދަސްކޮށްދިން ގޮތުގާ އިންސާނާ އޭނާގެ ޤަދަރު ހިފަހައްޓާނީ ޚުދު އޭނާއޭ. ދިރިއުޅުން ހަލާކުކޮށްލުމާ ދިރިއުޅުމެއް ބިނާކުރުމުގެ ޒިންމާ އެޅޭނީ ޚުދު އެމީހެއްގެ ކޮނޑުގައޭ. އެއީ އެހެން މީހަކާ ގުޅުމެއް ހުރި ކަމެއް ނޫނޭ. ޒުވާންކަމުގެ ޢުމުރުގާ ޒުވާންކަމުގެ އެދުންތަކަށް ހަވާ ނަފްސުގެ ގޮވުންތަކަށް ނުހެއްލުން ހުއްޓޭ. ދިރިއުޅުމުގެ ބޭނުމަކީ ކޮބާކަން ވިސްނަން ޖެހެނީ މިހާ ހިސާބުންނޭ. ކޮންމެ މީހަކުވެސް ނިމިގެންދާނީ ދުނިޔެއިން އެމީހެއްގެ ހަނދާންތައް ދޫކޮށްފައޭ. މައިންބަފައިންގެ މުދަލުގެ މައްޗަށް ތެދުވުމާ އަދި ތިމާގެ ހަވާ ނަފްސުގެ އަޅަކަށްވުމަކީ ނިކަމެތިވުމުގެ ނިޝާންތަކެއް. މައިންބަފައިން އެމީހަކަށްޓަކާ ދޫކުރި ތަކެތީގާ އެމީހާގެ ހިއްސާއެއްވެސް ބައިވެރި ކުރާނެ. އޭރުން ވާރިސް މުދަލުގެ އިތުރަށް އެމީހާގެ ދަރިންނަށްވެސް މަސައްކަތްތަކާ އީމާންތެރިކަމާއެކު އޭގެ ހިއްސާ ލިބޭނެ. އެމީހާގެ ދަރިފަސްކޮޅު ކުރިއަށް އޮތްތާނގާ ސަލާމަތުން ދެމެހެއްޓޭނީ އޭރުންނޭ. އެހެން ނޫނީ ތާރީޚު ލިޔާ މީހުން ލިޔާނީ ދެވަނަ ނުވަތަ ތިންވަނަ ދަރިފަސްކޮޅުގެ ކަންނެތްކަމާ ވިޔާނުދާކަމުގެ ސަބަބުން ކާބަފައިން ހޯދި މުދަލާ އެމީހުންގެ ރީތި ނަންވެސް ފިލާ ދިޔައީ ކަމުގައޭ. އާފާގުގެ ބައްޕަ އާފާގު ގެންގުޅުނީ ވަރަށް ހަރުކަށިކޮށްނެ. ފައިސާވެރިކަމުގެ ތަނަވަސްކަމުން ހަލާކުވެފާވާ ދަރިއަކަށް ވިޔަކަ ނުދޭ. އެހެންކަމުން އޭނާވީ ވަރަށް ރަނގަޅު މާތް އިންސާނަކަށެ. އަދި އޭގެ ސަބަބުން މަގު ގެއްލި ހަލާކުވަމުންދާ ނަސްލުތައް ރަނގަޅުކުރާނީ ކިހިނަކުން ކަން އޭނާ ދަނޭ. ބައެއް ބައެއް މީހުން އެމީހުންގެ ޒުވާން ދަރިން އެމީހުންގެ މަސައްކަތްތަކާމެދު ޝައުޤުވެރިކަން އުފެއްދުމަށްޓަކާ އާފާގުގެ އެހީ ހޯދާފާވޭ. އެހެންކަމުން އެކުދިން އާފާގުގެ އޮފީހަށް ގެނުވައިގެން ތަރުބިޔަތުކޮށްދީފާވޭ. މިހާރު އޭނާގެ ބޮލުގާ މިއެޅުނީ އަންހެން ކުއްޖެކޭ. ކޮންމެ ގޮތެއްގާ ނަމަވެސް މިހާރު އޭނާއަށް ޖެހިފާވަނީ ފަލަކްނާޒް ވެއްޓިފާވާ ވަޅުގަނޑުގެ ފުންމިން ބެލުމެއް. އޭނާ ކަނޑައެޅިގެން ވަކި މަސައްކަތެއް ފަލަކްނާޒާ ހަވާލެއް ނުކުރޭ. އާފާގު ބޭނުންވަނީ މި މުއްސަނދި ކުއްޖާއަށް ކުރެވޭނީ ކޮންކަމެއްތޯ އޮޅުން ފިލުވުމެއް. އެހެންކަމުން 3 މަސް ދުވަސް ވަންދެން އޭނާ ޓްރޭނިން ދިނުމަށް ހުރީ ވީއްލާލާފައޭ. އެއީ އޮފީހުގާ ހިނގާ ހުރިހާ ކަމެއް އޭނާ ދެކެ ދެނެގަތުމަށެ. ދެން އޭގެ ފަހުން ވަކި މަސައްކަތެއް ހަވާލު ކުރުމަށެ. އޮފީހުގާ ކޮންމެ މީހަކަށް ލާދެވިފާ ހުންނަ ފޯނެއްވެސް ހުންނީ އާފާގުގެ ފޯނާ ގުޅިފައޭ. އެއީ އަމިއްލަ ކަންތައްތަކުގާ ވަގުތު ނަގާލަނީ ކޮންކޮން ބައެއްކަން، ކިހާ ވަގުތެއްކަން ޚުދު އޭނާ ދެނެގަތުމަށް. މިކަން މިގޮތުގެ މަތިން ހަމަޖައްސާފާ އޮންނަކަން ފަލަކްނާޒަށް ނޭނގެނީ ކަންނޭނގެ. އެހެންކަމާއެކު އޭނާ ވަރަށް ގިނައިން ފޯނުން އަމިއްލަ ކަންތަކާ ބެހޭގޮތުން ގުޅާ އެތައް ވަގުތުތަކެއް އެކިއެކި ވާހަކައިގާ ދުއްވާލޭ. ހަމަ މިގޮތަށް ކޮންމެ ދުވަހަކު އެތައް ފަރާތަކުން އޭނާއަށް ފޯނު ކުރޭވެސް މެ. އަނެއްކޮޅުން އެހެން މީހުންގެ އަމިއްލަ ވާހަކަތައް އަޑުއެހުމަކީ އާފާގު ކުރާހިތްވާ ކަމެއްވެސް ނުމެ ނޫންމެ. ހަމަ އެފަދައިން އެފަދަ ކަންތައްތަކަށްޓަކާ ވަގުތެއްވެސް ނުމެ އޮވޭމެ. ނަމަވެސް އެންމެ ފުރަތަމަ ދުވަހު ފަލަކްނާޒްގެ ވާހަކަތައް އަޑުއިވުމުން މި އަންހެންކުއްޖާ މިތަނަށް އައިސްގެން މި އުޅުމުގެ ބޭނުމަކީ ކޮބާތޯ އޮޅުންފިލުވުން އެއީ ކޮންމެހެން ބޭނުންކަމެއް ކަމުގާ ދުށްޓެ. އޭނާއަށް ފުރުސަތެއް ލިބޭ ކޮންމެ ދަނޑިވަޅެއްގާ ފަލަކްނާޒްގެ ވާހަކަތައް އަޑުއެހުމަށް މަސައްކަތް ކުރޭ. ފަލަކްނާޒް ދުވާލަކު އެތައް ފަހަރަކު އެތައް އަންހެން ކުދިންނަކާ އަދި އެތައް ފިރިހެން ކުދިންނަކާ ވާހަކަ ދައްކާ ހަދޭ. ހަވީރު ގަޑިތަކާ ރޭގަނޑުގެ ޝޯތަކުގެ ޕްރޮގްރާމް ރާވާ ހަދޭ. ފިރިހެން ކުދިން އޭނާއާ ވާހަކަ ދައްކަނީ ވަރަށް އަސަރާއެކުގައި. އެމީހުންގެ ޕްރޮގްރާމްތަކުގާ ބައިވެރިނުވާތީ ބައެއްފަހަރަށް މީނާޔަކީ ކަންނެތް ކުއްޖެކޭވެސް ބުނޭ. ނަމަވެސް ކޮންމެ ފަހަރަކު ފަލަކްނާޒް ބުނަނީ މިހާރު މިއުޅެނީ ވަރަށް ޚާއްޞަ ރޭވުމެއްގާ ކަމުގައި. ވީމާ އޭނާއަށް ބައިވެރި ނުވެވޭ ފަހަރުވެސް ހަމަޖައްސާލުމަށެ. ނަމަވެސް މީނާގެ ވަރަށް ގާތް އަންހެން ކުއްޖަކު ހުރޭ. ނަމަކީ ޕިންކީއޭ. އެކުއްޖާ ގާތުގާ ހުރިހާ ވާހަކައެއް ދައްކައޭ. އޭނާ ގާތު ނުދައްކާނެ ވާހަކައެއް ނޯވޭ. އޭނާ ދުވާލަކު ދެފަހަރު އެކުއްޖާއަށް ފޯނު ކުރޭ. އޮފީހުގާ ހިނގާ ހުރިހާ ކަމެއްހެން ކޮންމެ ދުވަހަކު ކިޔާދޭ. އެއްދުވަހަކު އާފާގް އަތްގަނޑު ނެގިއިރު އޭނާ ޕިންކީ ގާތުގާ ބުނާ އަޑު އިވުނެ. ޕިންކީ، އަދި މިހާތަނަށް އަހަރެންގެ އެއްވެސް ރޭވުމެއް ކާމިޔާބުވާ ގޮތެއް ނުވޭ. މިހާރު ވަރަށް ބޮޑަށް ފޫހިވާން ފަށައިފި. އެހެންވިއްޔާ ޗުއްޓީއެއް ނަގަންވީނު. ތިޔަތަން ދޫކޮށްލާފައި އެހެން ޝިކާރައެއް ހޯދަންވީނު. ދާނެތަ؟ ވާ. މިހާތަނަށް އަހަރެން ފަހަރެއްގަސް ނާކާމިޔާބުވެ ބަލިވެފައި އެބައޮތްތަ؟ ފަލަކީއަކީ އިންކާރުކުރުމުގެ ލަފްޒު އަޑުއެހުމުގެ އާދަވެފާ ކުއްޖެކީމެއް ނޫން. އަދި ހަމަ އޮތީ ދަނޑިވަޅު ލިބުން ލަސްވެފަ. ސަލާމަތްވެގެން ދިޔަކަ ނުދޭނަން. އޭނަ އަހަރެންގެ ދަލުގަ ޖެއްސުމަށް އަހަރެން ވަނީ ހުވާކޮށްފަ. މީހަކާ އިނދެން އުޅޭ މީހެއް ކަމެއް ވެސް ނޭނގުނުތަ؟ ނޫނޭ، މީހަކާ ނީނދެ. ތި ހުރިހާ ކަމެއް ސާފުކޮށްލައިފިން. އުޅެނީ ހަމަ އެކަނިމާ އެކަނި. އެހެންވިއްޔާ ގޭދޮށަށް ގޮސް ފޯރި މަރަންވީނު. ނޫނޭ، އެހެން އުޅެން ހަދައިގެން ވާނީ ގޯހެއްނު. އެހެންވިއްޔާ ދެން ހެދޭނީ ކޮން ގޮތެއް؟ ބުނަންތަ އެކުވެރިޔާ؟ އޭނާޔާ އިންނަން ޖެހުނު ކަމަށް ވިޔަސް އިނދެލާނަން. ކައިވެންޏަށްފަހު އަހަރެންގެ ފަހަތުން އަތްޖޯޑުކޮށްގެން ހިނގަ ހިނގާ ހުންނަން ޖެހޭވަރު ކޮށްލާނަން. ވާގޮތެއް އަހަރެން ކައިރީވެސް ބުނައްޗޭ އިނގޭ. އަނެއްދުވަހު އާފާޤް އޭނާގެ ކޮޓަރިއަށް ފަލަކްނާޒް ގެނުވިއެ. އޭނާ ގޮނޑިގޮނޑި ލައްވަމުން ރަނޑު ގޮތަކަށް ހިނގާލާފާ ގޮސް އެ ކޮޓަރިއަށް ވަނީ ކޮންފަދަ އުއްމީދުތަކަކާއެކުގާ ބާވައޭ. އޭނާ ވަރަށް ފަރުވާތެރިކަމާއެކު ބޮލުން ފެށިގެން ފައިތިލައަށް ބަލާލިއެ. އެއަށްފަހު ގޮނޑީގާ އިށީނުމަށް ބުންޏެ. އޭނާ ފަރި ގޮތަކަށް ހީނލާފާ އިށީނދެއްޖެ. ވަރަށް އޯގާވެރިކަމާއެކު ހާލު އަހާލާފާ ބުންޏެ. އަހަރެންގެ އޮފީހުގަ ކަލޭ ހިތްހަމަ ޖެހޭތަ؟ ލައްބަ. ލައްބަ. އެއްވެސް މައްސަލައެއް އޮތިއްޔާ އަހަރެން ގާތު ބުނޭ. ލައްބަ. އެންމެ ރަނގަޅު. ސާ، އަދި އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. މި އޮފީސް ވަރަށް ރަނގަޅު. އަދި މިތާ ކަންތައްތައް ރޭވިފަވަނީވެސް ވަރަށް އަމަލީ ގޮތަކަށް. އެހެންކަމުން އަޅުގަނޑުވެސް ވަރަށް ގަޔާވި. ދެން ކަލޭ ދިޔަސް އެންމެ ރަނގަޅު. އޭނާ ލިބުނު ހައިރާންކަމަކާއެކު ކުއްލިއަކަށް ތެދުވެވިއްޖެ. އާފާގާ ދިމާއަށް ބަލާލިއެ. މީގެ ހަމަ ކުޑައިރުކޮޅެއް ކުރިން އޭނާގެ މޫނުމަތީގާ ހުރި އޯގާވެރި ގޮތް މިހާރަކު ނެތެ. އިސްދަށަށް ޖަހާލާގެން މިހާރު އިނީ ލިޔުންތަކެއް ބަލާށެ. އޭނާ ކަންތައް މިކުރި ގޮތް ފަލަކްނާޒަށް ވަރަށް ހިތްހަމަ ނުޖެހުނެ. ކޮންމެ ގޮތެއްގާވެސް މިހާރު މި ޖެހުނީ ކޮޓަރިން ބޭރަށް ނުކުންނާށެ. އޭނާ ބޭރަށް ނުކުތްއިރު ކޮންމެ މީހެއްގެ ބެލުމުގާ ވަނީ ސުވާލު މާކެކެ. ކޮންމެއަކަސް އޭނާއަށް ޚިޔާލު ކުރެވުނު ގޮތުގާ މިއަދު މިވީ ވަރަށް އާދަޔާ ޚިލާފު ކަމެކެ. ގޮނޑީގާ އިށީނދެވުމާއެކު އޭނާ ޚިޔާލީ ދުނިޔެއެއްގާ އުދުއްސާގެންފިއެ. އޭނާގެ ނޭވާ ހަމަޖެހިލުމުން ޕިންކީގެ ނަންބަރާ ގުޅާލިއެ. ޕިންކީ، ގަނޑުފެން ވިރެން ފަށައިފި. މުބާރިކް، އަނެއްކާ ކިހިނެއްވީ؟ ބުނަންތަ؟ ކަލެއަށް ފަލަކީގެ ތޫނުކަމަކީ އެކަކަށްވެސް އަޅާނުލެވޭނެ ކަމެއް ނޫން. މިވަރު ފުއްދާލާ. އަހަރެން ގަބޫލުކުރަން. ފަރުބަދަގަނޑު މިހާރު ހިލެން ފަށައިފި. ނިކަން ބުނެބަލަ. މީ ވީގޮތާ ހުރިހާ ކަމެއް ރަނގަޅަށް. އެ ހުރިހާ ވާހަކައެއް ފޯނަކުން ބުނެއެއް ނުދެވޭނެ. ހަވީރު ގެޔަށް ގޮސް ބުނެދޭނަން. މި ހުރިހާ ވާހަކައެއް އާފާގު ފޯނުން އަޑުއެއްސެ. މީގެ ފަހުން ހަފްތާއަކު އެއްފަހަރު ފަލަކް އޮފީހަށް ގެންގޮއްސާ އާދައިގެ ވާހަކަކޮޅެއް ދައްކާލާފާ ފޮނުވާލޭ. މީގެ ބޭނުމަކީ އޭނާ ފޯނުން ދައްކަނީ ކޮންކޮން ވާހަކައެއްތޯ އޮޅުންފިލުވުމެ. މި ހުރިހާ ވާހަކަތަކެއް އަޑުއަހާ އެތައް މަޢުލޫމާތުތަކެއް ލިބުމާއެކުވެސް ކޮންމެ ދުވަހަކު އާފާގު އޮފީހަށް ވަނުމާއެކު ފޯނުގެ އަތްގަނޑު ނަގާފާ އޭނާގެ އެކުވެރިޔާ ގާތު ފަލަކް ދައްކަމުންދަނީ ކޮންކޮން ވާހަކައެއްކަމެއް އޮޅުންފިލާ ގޮތެއް ނުވިއެ. އެ ވާހަކަތައްވެސް އޭނާ އަޑުއަހާލާ ހިތްވެއްޖެ. މިކަން ހަމަޖައްސާލުމަށްޓަކާ އޭނާ ހޯދީ އޭނާގެ ރައްޓެހި ފާރޫގެ. އަނެއް ދުވަހު ހެނދުނު ފާރޫގް ގޮވައިގެން އޮފީހަށް ދިޔައޭ. ޕިޔޯން އޮފީސް ތެރެ ފޮޅާ ސާފުކުރުމަށްފަހު ބޭރަށް ނުކުތުމުން އާފާގު ފާރޫގް ގޮވައިގެން އޭނާގެ ކޮޓަރިއަށް ވަދެއްޖެ. އޭނާއަށް ބޭނުންވާނޭ މަޢުލޫމާތުތައް ދީ، ޓޭޕް ރިކޯޑުން ބޭނުން ހިފާނެ ގޮތްވެސް ވިސްނާދިނެ. ހެނދުނުއްސުރެ ހަވީރު ވަންދެން އަންނަ ހުރިހާ ކޯލްތަކެއް ޓޭޕް ކުރުމަށް ބުންޏެ. ޚާއްޞަކޮށް ފަލަކްނާޒްގެ ކޮންމެ ކޯލަކާމެދު ޚާއްޞަ ސަމާލުކަމެއް ދިނުމަށް ވެސް ބުންޏެ. އާފާގުގެ ކޮޓަރީގާ ފާރޫގް ބައިންދާފާ އޭނާ ބޭރަށް ނުކުމެގެން ދިޔަ ގޮތެއްވެސް ނޭނގުނެ. އެންމެ ކުޑަމިނުން ޕިޔޯނަށްވެސް އާފާގު ވީނުވީތަނެއް އޮޅުމެއް ނުފިލިއެ. ހަމައެހެންމެ އޭނާ ނެތްނަމަ އޭނާގެ ކޮޓަރިއަށް އެކަކަށްވެސް ބައި އެޅެންވެސް ނުކެރޭނެ. އެދުވަހު އާފާގު އެނބުރި އައީ މެންދުރު ކެއުމުގެ ގަޑި ޖެހެން އުޅެނިކޮށްނެ. އެދުވަހުވެސް ހަމަ އާދައިގެ މަތިން ފޯނުގެ އަތްގަނޑު ނަގާފައި ހީގަތުމާއެކު އަތްގަނޑު ބާއްވައިފި. އާފާގު އެތާ ކައިރިން ދިޔައީ ހަމަ ދެނަހުރި ކަމަށްވެސް ހަދާނުލޭ. އާފާގު ކޮޓަރިއަށް ވަނުމާއެކު ފާރޫޤު ފުންމައިގެން ތެދުވި. މީ ވަރަށް ވަރުގަދަ ޑިއުޓީ. މިއަދު މި ގޮނޑީގަ އިނދެ އިނދެ ވާޅުވެއްޖެ. ކީއްކުރާނީ؟ މަޖުބޫރު ކަމެއްނު. ސައިބޯނަންތަ؟ އެއާއެކު ރަނގަބީލު ޖަހާފައި ޕިޔޯނަށް ގޮވާ ސައިގެނައުމަށް ބުންޏެ. ރެކޯޑް ކުރެވުނުތަ؟ ނުވަތަ ނޫންތަ؟ ކުރެވުނު. އެހެންތަ؟ ޓޭޕް އިއްވާލަބަ. ބުނަންތަ އެކުވެރިޔާ؟ ވަރަށް ތޫނު އަންހެން ކުއްޖެއް. ހެނދުނުއްސުރެ މިހާތަނަށް އޭނަ މިހާރު 20އަކަށް ފިރިހެން ކުދިންނަށް ފޯނުކޮށްފި. އަދި އެތަން އެތައް ފޯނެއް ބޭރުން އޭނާގެ ނަމުގަ އައި. ކޮންމެ ފިރިހެން ކުއްޖަކު އޭނަޔާ ވާހަކަ ދައްކަނީ އެއްވެސް ފަރުވާލެއް ނެތި. އޭނައަށް ލިބިފައިވާ ރީތިކަމާ އޭނަ ވަނީ ވަރަށް ބޮޑަށް އުފާވެފަ. އާމީހުން އޭނަގެ ދަލުގަ ޖެއްސުން އެއީ އޭނަގެ ހޮބީ. އަހަންނަށް އެނގުނު އެއްޗަކީ މީ. އަހަރެން ވެސް ވަރަށް ގިނަ އެއްޗެތި ވިސްނައިފިން. ނަމަވެސް އަދި އޭނާއަށް ވިސްނައިދިނުމުގެ ވަގުތެއް ނުޖެހޭ. ޕިޔޯނު ސައިހިފައިގެން އައިސް ތަށިތައް މޭޒުމަތީގައި އަތުރާފައި ސައި ތައްޔާރު ކުރަން ފަށައިފި. އެވަގުތު އާފާގު އަތުގެ އިޝާރާތުން އޭނާ ދިޔުމަށް އެންގިއެ. އެއަށްފަހު ޚުދު އޭނާ ސައި ހަދަން ފެށިއެ. ފާރޫޤު ތެދުވެފައި ޓޭޕް ހުޅުވާލިއެ. ތަފާތު އަޑުތައް އިވެން ފަށައިފިއެ. އެންމެ ފަހުން އިވުނީ ވަރަށް އަޖާބު ޖުމްލައެކެ. Here comes the snow. އާ، އެހެން ދޯ. ކޮންމެ ފަހަރަކު އަހަރެން ކޮޓަރިއަށް ވަންނަން ފެށުމާއެކު މުހުތަރަމާ އަހަންނާ އިސްތިޤްބާލު ކުރާ ގޮތަކީ މީ ދޯ. ކަލޭ ކޮޓަރިއަށް ހަމަ ވަން ވަގުތު އޭނާގެ އެކުވެރި އަންހެން ކުއްޖާއަށް އަންގާލަދިނީ. ހަމައެކަނި މިހެން ބުނެލާފަ ފޯނު ކަނޑާލީ. އެގޮތުން ވެސް ކިހާ ރަނގަޅު ނަމެއް ދޯ ކަލެއަށް އޭނަ އެ ދިނީ. ވިސްނަނީ ކޮންކަމަކަށް؟ ޝޭޚް ޞަދުރުއްދީނު ދަންނަންތަ؟ އާ، ވަރަށް ފަލަ މީގޮނެއް ދޯ؟ އަހަރެން ވެސް އޭނަޔާ މެދު ވިސްނީމު. ބައްޕައެއްގެ ވަރަށް ބޮޑު އާދޭހަކަށްވާތީ އެ އަޑު ހުންނަނީ ކަންފަތުގަ ބުން ހިފާލާފަ. އާ. ހީކޮށްފަ އޮންނަ ގޮތާ ޚިލާފަށް ދަރިން އުޅެންޏާ މައިންބަފައިން ފެންނާނީ ހިތާމައިގެ ގޮތުން. މިހާރު ދެން މި ޖެހުނީ ކޮންމެ ގޮތެއްގަ ވެސް ކޮންމެވެސް ފިޔަވަޅެއް އަޅަން. ކިހިނެއްތަ ހަދާނީ؟ ކަލޭ ހުރޭ ކުޅިބަލަން. ފަލަކްނާސް އެ އޮފީހުގަ މަސައްކަތްކުރާތާ 6 މަސް ވެއްޖެ. އެހާ ދުވަސް ވީއިރުވެސް އޭނާގެ އުޅުމަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. އޭނާ މިހާރު އޮފީހަށް އައުމުގަ ވަރަށް ފަރުވާކުޑަކޮށްލައިފި. އެއީ ހަމަ ގަސްތުގަ އާފާގު ރުޅިއެރުވުމަށެ. ބައެއްފަހަރަށް އޮފީހަށް އަންނަނީ މާ ފަހުންނެ. އަނެއްބައި ދުވަހަށް އޮފީސް ނިމޭގަޑި ޖެހެން ކައިރިނުވަނީސް މާ އަވަހަށް ހިނގައިދާނެ. އޭނާ ހީކުރަނީ އާފާގަށް މިކަންތައް ނޭނގެނީ ކަމުގައި. އޭނާ ބޭނުންވަނީ އާފާގަށް މިކަން އެނގިގެން އޭނާ އާފާގުގެ ކޮޓަރިއަށް ގެންދިއުމުގެ ދަނޑިވަޅަކަށެ. އޭރުން ވާހަކަދައްކާލާނެ ފުރުސަތެއްވެސް ލިބުނީއޭ. އެންމެ ފަހުން އެއްދުވަހަކު އާފާގު އޭނާގެ ކޮޓަރިއަށް ފަލަކްނާސް ގެނުވައިފިއޭ. އޭނާ އެދުވަހު ލައިގެން ހުރީ ވަރަށް ދަޅައަޅާ މެކްސީއެކޭ. ހުރީ ވަރަށް ރަނގަޅަށް މޭކަޕް ކޮށްލާފައޭ. ކޮންމެ މީހެއްގެ ބެލުން އޭނާ ދިމާއަށް ހުއްޓާލެވޭ. މުޅި ކޮޓަރީގައި ވަނީ މީރުވަސް ހިއްޕާލާފައޭ. އާފާގު ފޯނުން އޭނާ ގާތު އަންނަން ބުނުމުން ވަރަށް ފަރިގޮތަކަށް ތެދުވެ ނަލަ ގޮތަކަށް ހިނގާފައި ގުދުގުދު ލައްވަމުން ގޮސް އާފާގުގެ ކޮޓަރިއަށް ވަދެ. މިހިސާބުން މިރޭ ވާހަކަ މެދުކަނޑާލާފަ މި ވަކިވެލަނީ. އަނެއްކާވެސް އަންނަ ހަފްތާގަ ވާހަކައިގެ ދެން އޮތް ހިސާބުން ފެށިގެން ކުރިއަށް ގެންދިއުމަށް ބައްދަލުވެލުމަށް. އައްސަލާމު ޢަލައިކުމް.